ఫ్రెండ్స్ నమస్తే. అనంతపురం మనము హుస్సేన్ ఎలక్ట్రికల్ వెహికల్స్ షోరూంలో ఉన్నాము. ప్యూర్ ఈవీ ఎలక్ట్రికల్ వెహికల్ ఈ ట్విస్ట్ వెహికల్ అనేది ఇక్కడికి రావడం జరిగింది. దీని స్పెసిఫికేషన్స్ ఏంటి, దీని డీటెయిల్స్ ఏంటి అనేది నేను చెప్తాను. ఇందులో మనకి టాప్ స్పీడ్ వచ్చి 85 కిలోమీటర్ స్పీడ్ పోతుంది అండ్ 90 to 140 కిలోమీటర్స్ రేంజ్ వస్తుంది అండ్ 7 inches LCD డిస్ప్లే వస్తుంది అండ్ 3.5 కిలోవాట్ బ్యాటరీ వస్తుంది. సో మీరు దీని గురించి ఏమైనా తెలుసుకోవాలనుకుంటే ఇక్కడ నేను అడ్రస్ అనేది డిస్క్రిప్షన్లో లింక్ ప్రొవైడ్ చేస్తాను, మీరు వచ్చి చూడొచ్చు. ఎల్ఈడి డిస్ప్లే అన్నాను కదా, డిస్ప్లే ఈ విధంగా ఉంటుంది. సో డిస్ప్లే కనపడుతుంది కదా, ఆన్ చేసిన తర్వాత ఈ విధంగా ఉంటుంది. మనకి బ్యాటరీ వచ్చి ఇక్కడ చూపిస్తుంది అండ్ పార్కింగ్ లైటు అండ్ లెవెల్ మోడ్ అనేది ఇక్కడ 1 to 3 మోడ్స్ ఉన్నాయి కదా, ఆ మోడ్స్ అనేది ఇక్కడ తెలియజేస్తుంది. అండ్ స్పీడోమీటర్లో ఇక్కడ కిలోమీటర్స్ అనేది ప్రొవైడ్ చేస్తున్నారు. అండ్ దీనికి ఇక్కడ వచ్చి కీస్ కూడా సెన్సార్ కీ 3 ఇస్తున్నారు, దాంతోపాటు ఇవి 2 కీస్ ఇస్తున్నారు. ఇవి కార్ లాగా మనము వాడుకోవచ్చు. ఇవి ఏంటంటే లాక్ బటన్, ఇది అన్లాక్ బటను, ఇది థెఫ్ట్ అలారం. మనం ఒకవేళ ఇది ఎక్కడన్నా ట్రాఫిక్ ఏరియాలో పెట్టుకున్నట్లయితే అలారం అనేది మోగుతుంది ఎవరైనా థెఫ్ట్ చేయడానికి చూస్తే. అండ్ ఇది వచ్చి స్టార్ట్ చేయడానికి బటన్ అనమాట. సో ఇందులో మనకి ఫోర్ అనేది ప్రొవైడ్ చేస్తున్నారు. కార్కి ఏ విధంగా ప్రొవైడ్ చేస్తారో అదే విధంగా. అలాగనే మనకి ఆన్ అండ్ ఆఫ్ బటన్ అనేది ప్రొవైడ్ చేస్తున్నారు. అండ్ డిస్క్ ఇక్కడ ఫ్రంట్ డిస్క్ అండ్ ఇక్కడ మోడ్స్ అనేది ప్రొవైడ్ చేస్తున్నారు. 1 to 3 మోడ్స్ ఉంటుంది. అండ్ మనకి సేమ్ లైటింగ్ అనేది ప్రొవైడ్ చేస్తున్నారు. డే టైం ల్యాంప్స్ ఉండడానికి ఇది ప్రొవైడ్ చేస్తారు. సో డే టైం ఈ విధంగా ఉంటుంది ఇది వెహికల్ అనేది. సైడ్ కూడా మనకి ఇక్కడ ఒక ల్యాంప్ ప్రొవైడ్ చేస్తున్నారు. అండ్ అలాగే ఇక్కడ స్టార్ట్ బటన్ లాగా స్టార్ట్ ఇచ్చారు. అండ్ దీంతో పాటు ఇక్కడ ఒక హార్డ్ బటన్ అయితే ఇచ్చారు. ఇక్కడ కూడా సేమ్ సైడ్ ఇండికేటర్లు అండ్ డిమ్ అప్ 2 బటన్ ప్రొవైడ్ చేస్తున్నారు. ఇది కూడా డిస్కేనండి, ఇది కూడా డిస్కే, లెఫ్ట్ రైట్ 2 కూడా డిస్కే ప్రొవైడ్ చేస్తున్నారు. అండ్ హార్న్ కూడా 2 పైపులా ప్రొవైడ్ చేస్తున్నారు. బ్యాక్ సైడ్ వచ్చేసరికి డిస్క్ బ్రేక్ ఉంది, డ్రమ్ అయితే లేదు. ఇది ఫ్రంట్ అండ్ బ్యాక్ 2 కూడా డ్రమ్ లేకుండా డిస్కే ఇచ్చారు. అండ్ షాక్ అబ్జర్వర్ కూడా, స్ప్రింగ్ యాక్షన్ కూడా, సస్పెన్షన్ కూడా చాలా బాగుంది అని అంటున్నారు. అండ్ సైడ్ విషయానికి వస్తే ఈ విధంగా ఉంది వెహికల్ అనేది. సో ఇక్కడ బ్యాటరీ అనేది ప్రొవైడ్ చేస్తున్నారు, లిథియం అయన్ బ్యాటరీ. ఇది రిమూవల్ కాదండి, మామూలుగా మన వెహికల్స్కి అయితే రిమూవల్ ఉంటుంది, ఇది రిమూవల్ కాదు. సో బ్యాక్ సైడ్ ఈ విధంగా ప్రొవైడ్ చేస్తున్నారు, ఈ విధంగా ఇండికేషన్ ఉంటుంది. ఓవరాల్గా వెహికల్ అయితే సైడ్ నుండి ప్రొఫైల్ ఈ విధంగా ఉంటుంది అండ్ ఫ్రంట్ నుండి ఈ విధంగా ఉంటుంది. చూడటానికి మనం పెట్రోల్ వెహికల్ ఏ విధంగా అయితే కనపడుతుందో అదే విధంగా కనపడుతుందండి. సో ఇండికేటర్స్ కూడా ఈ విధంగా ఉన్నాయి. సో ట్యాంక్ కూడా బాగా కంఫర్టబుల్గానే ఉంది, మనకి కూర్చోవడానికి సీటింగ్ కూడా 2 కూర్చోవడానికి నీట్గా సరిపోయే విధంగా ఉంది. సో మీకు ఒకవేళ ఏమైనా డీటెయిల్స్ కావాలనుకుంటే నేను నెంబర్ ప్రొవైడ్ చేస్తాను, నెంబర్కి మీరు కాల్ చేసి రిజిస్టర్ చేసుకోవచ్చు. బుకింగ్ చేసుకున్నట్లయితే మీకు ఇది వెహికల్ అనేది ప్రొవైడ్ చేస్తారు. మరిన్ని అప్డేట్స్ కోసం ప్లీజ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.